నూకల శివయ్య భార్య సూర్యకుమారి, కుమారులు నూకల చంద్రశేఖర్, నూకల సాయికృష్ణ సిద్ధవటం మండలం ఉప్పరపల్లి గ్రామ పంచాయతీ కార్యాలయంలో గురువారం ప్రజలకు ఉచితంగా కూరగాయలు పంపిణీ చేశారు. ఈ కార్యక్రమంలో ముఖ్య అతిథిగా ఎంపీడీఓ ప్రతాప్, మండల రెవెన్యూ అధికారి రామకుమారి, ఉప్పరపల్లి గ్రామ పంచాయతీ కార్యదర్శి రాజశేఖర్, ఎస్ఐ రమేష్ బాబు, మన ఊరు స్వచ్ఛంద సేవా సంస్థ శ్రీ రామదాస్ వెంకట్ పాల్గొన్నారు. గ్రామంలో ఈ కూరగాయలు పంపిణీ చేయాలని మా కుమారులు ఉద్దేశపడినారు. అందుకు నేను కూడా వారికి సహకరించి ఆ మంచి కార్యం చేయమని నా కుమారుడు ప్రోద్బలం చేశాను. అందువల్ల మీరంతా ఈ కార్యక్రమం వచ్చిన ఎస్ఐ గారికి, ఎండిఓ గారికి, తహసీల్దార్ గారికి హృదయపూర్వక ధన్యవాదాలు. సహకరించిన ప్రజలందరికీ మా అభినందనలు. కాడే అచ్చెన్నగారి ప్రసాద్ నాయుడు, ఎర్రకోట న్యూస్ ఇన్ఛార్జ్, రాజంపేట.